గురికే కదా అని తీసి పారేయకండి. మునుపు ఊహించిన దానికన్నా దీని పర్యవసనాలు అతి తీవ్రంగా ఉంటున్నట్టు తాజా అధ్యయనం సూచిస్తోంది. ఇది కొన్ని రకాల క్యాన్సర్లకు దారి తీస్తోందని హెచ్చరిస్తోంది. నిద్రపోతున్నప్పుడు కొందరికి గొంతు వెనకాల భాగం వదిలే పాక్షికంగానో పూర్తిగానో శ్వాస మార్గానికి అడ్డుపడుతుంది. దీంతో ఊపిరాడక ఉన్నట్టుండి శ్వాస తీసుకుంటూ గట్టిగా గురక పెడతారు. దీన్ని అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా అంటారు. అంటే నిద్రలో కాసేపు శ్వాస నిలిచిపోతుందన్నమాట. దీంతో తాత్కాలికంగా రక్తంలో ఆక్సిజన్ మోతాదులు తగ్గుతాయి. ఇదే పెద్ద ప్రమాదాన్ని తెచ్చిపెడుతుంది. స్లీప్ ఆప్నియాకు గుండె జబ్బు, రక్తనాళాల సమస్యలు, నాడీ జబ్బుల వంటి వాటికి సంబంధం ఉంటున్నట్టు ఇప్పటికే తెలుసు. జీర్ణకోశ, కిడ్నీ, రొమ్ము క్యాన్సర్ల ముప్పు పెరుగుతున్నట్టు ఇప్పుడు బయటపడింది. ఈ అధ్యయనంలో స్లీప్ అప్నియా గల 1990 మందిని 13 ఏళ్ల పాటు పరిశీలించారు. వీరిలో 181 మంది క్యాన్సర్ల బారిన పడ్డట్టు గుర్తించారు. నమూనా సంఖ్య పరంగా చూస్తే ఇది చాలా ఎక్కువని పరిశోధకులు చెబుతున్నారు. మామూలు వారితో పోలిస్తే స్లీప్ అప్నియా గలవారిలో క్యాన్సర్ కేసులు 26% ఎక్కువగా ఉంటున్నట్టు గత అధ్యయనంలో తేలింది. ఈ సమస్య ఎంత తీవ్రంగా ఉంటే అంత ఎక్కువగా క్యాన్సర్ల ముప్పు పొంచి ఉన్నట్టు తాజా అధ్యయనం చెబుతోంది. ప్రపంచవ్యాప్తంగా దాదాపు 100 కోట్ల మంది గురకతో బాధపడుతున్నారని అంచనా. అయినా దీన్ని పెద్దగా పట్టించుకోరు. చికిత్స తీసుకోవటం అటుంచి అసలు సమస్య నిర్ధారణ కానివారే ఎక్కువ. స్లీప్ ఆప్నియా గల ప్రతి 10 మందిలో 9 మందికి అసలు ఆ విషయమే తెలియకపోవటమే ఇందుకు నిదర్శనం. గురక మూలంగా శ్వాస సాఫీగా తీసుకోకపోవటం లేదా మొత్తానికే ఆగటం వల్ల రక్తంలో ఆక్సిజన్ మోతాదులు తగ్గుతాయి. దీంతో డిఎన్ఏను దెబ్బతీసే కారకాలు పుట్టుకొస్తాయి. ఇవి డిఎన్ఏలో హానికారక మార్పులకు కారణమవుతాయి. ఫలితంగా క్యాన్సర్ల ముప్పు పెరుగుతుంది. నిద్రపోతున్నప్పుడు తరచూ రక్తంలో ఆక్సిజన్ మోతాదులు తగ్గుతూ వస్తుంటే ఫ్రీ రాడికల్స్, వీటి పని పట్టే యాంటీఆక్సిడెంట్ల మధ్య సమతుల్యత లోపిస్తుంది. కణితి కణాలను రక్తనాళాల లోపలి పైపొర కణాలకు అంటుకునేలా, రక్తనాళాల గోడలను దాటుకొని వెళ్లేలా చేస్తాయి. ఇలా కణితి వృద్ధి చెందడానికి, ఇతర భాగాలకు క్యాన్సర్ విస్తరించడానికి కారణమవుతాయి.